귀여운 녀석! 깨어나셨군요. 천장님이 당신을 급히 찾고 계시던데요. 필요한 게 있으면 뭐든지 말해봐. 일찍부터 밝혀서 왔어야 하는 땅이었어. 당연하지. 이번에 밀어내는 정예병들이라고. 드디어 오셨군요. 머뭇거릴 시간이 없습니다. 어서 카산드라에게 대책을 물어보십시오. 그러고 보니 카산드라의 얼굴을 본 적이 없네요. 저도 궁금한걸요. 늑대 인간들은 물을 싫어해 목욕을 잘 안 한대요. 그래서 멀리서도 악취를 맡을 수 있다네요.
보기 좋지 않아 냄새로 모든 걸 식별하죠. 늑대 인간의 냄새가 배기라도 한다면 설마 진짜 늑대 인간들이 차지한 화장실을 갈 생각은 아니죠? 생각만 해도 멍청한 바다요기는 분명 늑대 인간이 공격한 걸로 착각할 거예요. 마법의 세계는 그야말로 화려하지요. 동료의 시체에서 이놈의 썩어버린 냄새를 맡았어. 빌어먹을 감히 나를 모함하다니. 오늘이 니놈들의 제삿날이다. 급히 돌아가지 마시고 저를 좀 도와주세요. 해변으로 절 찾아와 주세요. 바다요괴와 늑대 인간이 대략에 넘어가 싸우기 시작했어요. 하지만 가장 중요한 건 마녀가 마법을 부리는 걸 볼 수 있다는 거죠. 아주 흔치 않은 기회네요. 정말 기대되는군요. 카산드라의 마력은 정말 놀라워요. 이렇게 대단한 마법은 처음 봐요. 아니지, 요술이라고 해야겠죠? 카산드라가 이 모든 소란의 원흉을 알아버렸다네요. 마법의 세계는 그야말로 화려하지요. 해변의 몬스터는 속임수일 뿐입니다. 진짜 목적은 경계비를 통해 이계의 마물을 부활시키려는 겁니다. 악령들이 마을의 경계비를 이용해 이계의 마물을 소환하려 했다니 어서 막아야 해요.
알았는데 악마한테 이놈들. 넘어가지 마. 경계비의 힘으로 마술을 소환하려고 하는 거야. 마을 주변에는 경계비가 몇 개 존재합니다. 마물의 졸개들이 벌써 그곳을 점거한 것 같습니다. 매우 위험했어. 조금만 늦었어도 소환에 성공했을 거라고요. 다행히 마을의 경계비는 일부만 파괴되었어요. 그러고 보니 이 경계비는 대체 뭐에 쓰는 거래요? 탈 것을 먼저 공격해 약하게 만든 다음 길들여봐. 훈련할 때는 안정적으로 앉아야 해. 문바퀴 유니콘은 감사의 뜻이라고 생각하세요. 그런데 성격이 만만치 않으니 발굽에 채이지 않도록 조심하세요. 와, 이건 뭐죠? 보상인가 봐요. 어서 확인해봐요. 금방 도착할 겁니다. 네? 그 장난꾸러기를 또 찾아야 한다고요? 참 귀찮네요. 쟤들이 점점 마법 숙제를 완성해야 친구들과 나가놀 텐데. 정말 골치 아픈 아이네요. 그런데 듣고 보니 저도 갑자기 호박전이 먹고 정신 바짝 싶네요. 차려. 몰라요. 난 몰라. 호박전이나 먹을래요. 이 빌어먹을 강도들 때문에 이 많은 호박을 버리게 되었습니다. 제발 이 녀석들을 혼 좀 내주십시오. 강도들도 때를 정말 잘못 잡았네요. 이번이야말로 본때를 보여주죠.
넘어지지 않게 조심하세요. 무슨 호박이 이렇게 크대요? 어서 호박전을 그 꼬마 진상에게 가져다줘요. 쟤들이 점점 번식하고 있어. 곰 3마리가 한 집에 있어. 우와. 카산드라 누나가 찾아다녔어요. 상의할 일이 있대요. 이 아이의 얘기를 들어보니 카산드라가 뭔가 찾은 것 같군요. 어서 찾아가 보도록 하죠. 다른 몬스터들이 경계비를 이용해 소환의식을 진행하고 있었군요. 일이 귀찮게 됐네요. 먼저 떠난 아내가 생각나는군. 어젯밤 늑대 인간 강도가 쳐들어와 내 딸을 잡아갔습니다. 제발 구해주세요. 농장주의 딸이 늑대인간에게 잡혀갔어요. 늑대인간들은 경계비를 이용하려는 사람과 분명 관련되어 있을 거예요. 이참에 이 녀석들에게 본때를 보여주자고요. 저 녀석이 늑대인간들의 두목인가 봐요. 겁먹은 건 아니겠죠? 말도 안 돼. 생각보다 강한 녀석이었어. 카산드라에게 이 녀석을 제압할 방법을 알아보죠. 늑대 인간에게 점거당한 발목장에 그들이 남겨놓은 의상과 장비가 많이 있습니다. 당신과 체형이 비슷해 보이네요.
방법이네요. 늑대 인간으로 변장하면 쉽게 농장주 딸의 위치를 알아낼 수 있을 거예요. 늑대 인간 두목은 부하들하고 중요한 얘기를 나누고 있는 것 같아요. 가까이 가서 엿들어보죠. 이 녀석들의 후각은 아주 뛰어나니 조심해서 정말 이상하네요. 대화를 들어보니 저들도 농장주 딸의 일은 모르는 것 같아요. 대체 어찌된 일이죠? 카산드라는 그들이 모르는 척하고 있다고 했어요. 하지만 여전히 이상해요. 뭐가 됐든 일단 카산드라의 마법을 믿어보도록 하죠. 강력한 힘이 느껴지나요? 이게 바로 마녀의 힘입니다. 카산드라가 시전한 마법에서 사악한 악마의 기운이 느껴지네요. 제가 잘못 본 건가요? 힘이 너무 강력해서 아이템을 설치해서 대적해야겠어요. 지역에 설치해둔 프리즘을 조심하세요. 역시 여기에 경계비가 있었어. 카산드라가 3년 프리즘으로 이 몬스터를 묶어주었군요. 이 프리즘의 에너지를 연결하면 쉽게 쓰러뜨릴 수 있을 거예요. 저 멀리에 있는 경계비가 마물들에게 이용되고 있는 게 느껴집니다. 뭐라고요? 이용되는 경계비가 또 있어요? 좋아요. 그래요. 카산드라가 시키는 대로 한번 가보도록 하죠. 사냥꾼이 말하길 카산드라가 필요한 재료가 있다네요.
멧돼지왕은 평소에 보기 드문 녀석이죠. 작은 멧돼지들이 공격당하면 모습을 드러낼 겁니다. 사냥꾼이 말하길 이 멧돼지들을 사냥하면 멧돼지 왕을 유인할 수 있다고 하네요. 카산드라가 원하는 멧돼지 심장을 손에 넣어야 해요. 왠지 공짜로 일해주고 있는 기분인데요. 멧돼지왕이 근처에 와 있습니다. 덫을 사용하면 놈을 손쉽게 사냥할 수 있을 겁니다. 멧돼지 왕이 나타났군요. 엄청 크네요. 함정으로 제압하세요. 이렇게 먼 길을 뛰어왔는데 숨 쉴 여유도 안 주는군요. 마법의 힘을 함부로 사용하지 마세요. 큰 재앙을 불러오기 싫다면. 절벽에 모인 하피들을 제거해야 합니다. 안 그러면 우릴 방해할 거.